สวัสดีค่ะ สวัสดีพี่น้อง เอฟซีทุกๆ ท่านค่ะ พบกับเจ๊สีในเช้าวันศุกร์นะพี่น้องค่ะ มื้อนี้วันศุกร์ วันศุกร์ วันสมใจ วันผูกแขนนางอำมาลานะคะ นางเชิญตอนค่ำวานเมื่อวานนี่แหละค่ะ บ่ได้ฮู้ดอกว่าเพิ่นสิผูกของผูกแขน ทีแรกว่าสิผูกตั้งแต่มื้อพุ้นละค่ะ เพราะว่ามีงานศพแล้วนางก็เลยบ่ได้ผูก อันนี้กำลังสิลงไปปลุกนางเฒ่านะคะ แต่ก่อนสิลงไปปลุกก็สิโทรปลุกซะก่อนนะคะ บอกว่าให้นางโทรบอกเองเด้อ เพราะว่านางบอกหมู่ในกลุ่มเนาะ แต่ว่านางเฒ่าไม่ได้เข้าไปอ่านไปดูเลยนะ ไม่เห็นมีอ่านเลยค่ะ เขาเฮ็ดอิหยังกันนางก็บ่ได้ฮู้เมือที่ฮู้เมือแดนเมื่อวาน เพราะว่านางบ่ได้ออกจากถ้ำ อย่างนี้แหละค่ะ อย่านะ ใจดีๆ ใจร่มๆ ลูก ปลุกลูกสาวอีกก่อนค่ะ เจ็บคอเลยพี่น้องเอ้ย คอแดงข้างเดียว ตอนนี้ 7 โมง 8 โมงแล้วนะพี่น้อง ฟังเอาค่ะ ว่านางปลุกยากหรือปลุกง่าย เหรอ โอ้ย เฮ็ดหยังอยู่เนาะนาง เขาบ่ได้โทรบอกบ่เมื่อวาน ไม่ได้ มึงน่ะบ่ได้ฮู้จัก บ่ได้ฮู้จัก กูบ่เฮ็ดบ้านการเมืองอิหยังเลยเนาะ ตั้งว่ามึงบ่เบิ่งโทรศัพท์น่ะ มึงจะบอกว่ามึงบ่ได้เบิ่งโทรศัพท์จักดี เออ ไม่เบิ่งเลยนะ เป็นอะไร ผูกแขนยายอำมาลา ไปอยู่บ่ เออ ไปตะวันเนาะ ไปตะวันเนาะ แล้วก็ฟ้าวลุก กูให้เวลาอีก 20 นาทีค่ะ กูสิลงไปสู่นี่ เออ โอ้ย อย่าโอ้ย ลุกอยู่หั่นแหละ อีก 20 นาทีสิลงไปรับ ทางใจ บ่ได้เบิ่งได้หยังเลย หรือว่าบอกว่าให้โทรหา บอกมันเองเด้อ ก็ไม่โทรบอก หรือว่าจั่งใด อุกอ่างทางใจ ก็อยากจ่ม แต่พอได้จ่มคือเก่า เฮ็ดนั้นมันก็แก้บ่ตกเลยแหละ ทางอันผู้สิผูกแขนก็บ่ได้ว่าแนวใด จนโทรแชทไปถามเองล่ะ สิผูกแขนบ่ คือสิอิหยัง สาววันก็ว่าฮอดก็บ่ได้ฮู้ อ้าว อยู่ในเฮือนกันสิผูกแขนสิบ่ได้เว้ากันเลยบ่ เดี๋ยวอีก 20 นาทีค่ะ อีก 20 นาทีจะลงไปรับนางเอกนะคะ 20 นาทีผ่านไปแล้ว แล้วเหรอบ่นาง ค่ะ เสร็จแล้วก็ลงมาเขาผูกแล้ว ให้แน่ทักทายหลานไพร่นะ หลานไพร่คนสวยนั่น สวัสดีครับพี่น้อง เออ คือสิแล้วหมดแหละเนาะ แล้วมาแล้ว ไปเมือเท้า หลานไพร่น่ะตาย ก็เลยเอิ้นค่ะ โย ก็ได้ปลุกได้เอ้ย เอาอยู่หั่นแหละ คือเก่านั่นแหล้ว หลานไพร่ผู้ลางคนก็ได้ ก็ควรฮู้เฮ้ย เออ กินฮอดปู่กินฮอดย่า ไปกินฮอดยายบุญบ่ โอ้ย มานะแม่ เอาเฮ้ย ยายบุญบ่ได้เว้าให้เฮ้ย แล้วก็ไปทางพุ้นล่ะวะ คันมาทางนี้ที่เขาลุ่มว่าแม่นอิหยัง ได้อะไรคะ เสวยภักยาหารคะสาว ลาบเป็ดพี่น้อง ลาบเป็ด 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 ไปหาผูกแขนนางอำมาลากากีซะก่อน โอ้ยเนี่ย ลืม อำมาลาพารวย ตบปาก ไปแล้วมากินข้าวเด้อ จ้า มานางเฒ่าไปผูกแขน ผูกแล้วหรือเปล่า ผูกแล้วแล้วก็เมือ เพราะว่า อ้างทางใจเด้ กูมาแล้วได้สู้ อุ้ย สู้กับไผ มาแล้ว คนมัน เฮ้ย อ้ายนะเซยวะ บิ๊กซีมันออกไปแล้ว ให้ล้างกะสิล้าง เฮ็ดได้สั่น กะเบิ่งเอาติล่ะ คำเบิ่งดูคิงมันยังอุ่นอยู่บ่ โอ้ย บ่ให้ล้างเนาะ เอ้ย ลาบเป็ดสูตรพลาดคอยนำเลย เออ เอามันไปนำแน่ ตาอุกตาอัง ทางใจ สายขอเสือกแน่ โอ้ย ผู้ฝ่าย มาพี่ โซ่ก็บ่อยู่ดอกมึงนั่น เถาวัลย์พุ้น บอกให้อยู่ บัดนี้มีแต่บอกให้ โอ้ย อยู่แต่ว่าเปลี่ยนจิตเปลี่ยนใจได้อะไร มันสิอยู่เฮ็ดอะไร เด้บ่ดีกะถิ่มมันไปนำได้ แล้วแต่เด้อ ถิ่มไปโลดเนี่ยบ่ดี มันคือเก่า หมาบ่เก่ากินขี้ เอา บัดสิว่า เอา เจ้าเนี่ยละ ฮะ เจ้าเนี่ยละ มากินกระดูกแล้วบ้ามาล้างหมู่เฮ้ย เพื่อสิไปแล้วก็ยากจะนางงามโลก นางงามโลกนี่ นางงามโลกมีลูกบ่จะยากแท้ บ่ลูกซ้อน เพราะว่าปากเป็นมันนั่น โอ้ย ปากเป็นบ่ได้กูนี่แหละ เมื่อยปอด เฮ็ดอะไรกูก็แล้ว เฮ็ดอะไรก็แล้วเลย หนาวเด้ออีแม่เอ้ย บ่บอกนะแม่เอ้ย บ่บอกเลย บอก เออ เยี่ยม วิญญาณอีห่า เออ เว้ย ก็ดีแล้ว อย่าชูว่าว อ้ายเอาไว้ใส่ไปเพื่อเจ้าแล้ว อาหารกินนำกัน อาหารคนละครึ่งจบ เป็นดีนะ ให้กว่านี้ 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 เลขได้เลข เออ อันนี้มันสิหุ้มหรือว่าแขนน่ะ อันนี้นะ ก็เฮ็ดไว้เดี๋ยวนี้ ก็ยกขึ้นที่มือเพิ่นเอาให้พรน่ะ มาเลย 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 พรไปอยู่สิได้น้ำจงน้ำแจกอยู่สิได้กับพี่มานะครับ อยู่บนวงไฮโลเล่นไพ่อยู่ในไซน์น้ำสมชอบกันมา น้ำเงินมาสร้างเด้อ อยู่พ่อแม่ไว้เงินน้อง ผู้ชายก็ได้ ลูกผู้ชายก็จะอยู่ จะมันเดี๋ยว ญาติจะไปอยู่นั่น แม่นอยู่ เวียนไปว่างวันนี้นะ เขาเฮ็ดเวียนให้จ้ะ ยังที่บ่ดีกันมันไปแล้ว ปีเก่าเลย ปีใหม่มาแล้ว มีแต่อันใหม่ๆ เข้ามาแต่สิ่งดีๆ สีเรียบร้อย อันใหม่น่ะถูกแล้ว ไม่ไหม โอ้ย เบิ่งในเฮาจังว่าอยู่เดี๋ยวนี้นะ แต่ก็บ่คือ อีนี่กูมันเป็นหนี้มึง อ้าว ใครใช้เงินเจ้านะบัดนี้ ครับ เพิ่มเข้าไป เห็นแบบมาหลายอื่น บ่ มีอยู่ มีอยู่ มีข่าว ไป หาเงินก่อน ไป แม่อยู่ ยังไม่ใช่มันบ่มีเอาบุ มันสิหาเหรียญ หาเหรียญ มันสิหาเหรียญยันปากเฮา เอาเหรียญ พี่น้องเอ้ย ได้ไป ไป ไป พี่น้องเอ้ย ไม่ว่าไปหรอก ค่ำเด้อ ค่ำเสาเถียง ไปทางไหนก็กลับคืนมาบ่อนเก่าเลย เงินสามไปสามมาสาม เป็นทะเลน้องออกมากเลยใจ มันก็บ่จะกระจก เอาไปหาเขามาอีกแม่นะ เล็กกระดูกมันมากินอะไร เนี่ย งงอยู่เมื่อกี้ จะบอกเขาไป กินนะแม่ เออ ก็นักกระดูกก็กินนะแม่ คันว่าอะไรแล้วกินมันดีนะ เจ้านี่สิเฮ็ดใจลมๆ ไปไม่ได้ก็เด้อ ออกไปเฮือนแต่ซ่านเฮ็ดใจลมๆ เฮ็ดใจดีๆ กับ ฝังเหล็กลงจัก 10 อัน เอาไปข้างนอกพุ้นนะ จักพดอันนั้น มึงเป็นอะไรเดี๋ยวนี้นะ ไม่ได้ กูเห็นเงินนี่แหละ เงินไผล่ะนั่นนะ กูก็นาเงินเนาะ กูก็นา เราหนักเราไปได้บ้านนี่ ปลอบ 10 11 12 13 14 กันยังว่าเอามาน้ำมัดน้อยเดียว ได้ยินบ่ ไปหาเหรียญเงินเหรียญคำนี่ใส่ไปโดย อัน สิมาส่งค่ารถไปมุกบ่ โอ้ย สิ้นเดือนนี่ก็สิส่งตัวเองไปนำหาพ่อของลูกคือกันแล้ว เฮาก็ได้ เออ โอ้ย สิไปชัยภูมิ ไปคือกันนี่พุ่น เออ จะไปพาไปชัยภูมิ วันที่ประมาณวันที่ 10 ประมาณวันที่ 10 นี่ล่ะ เพราะว่าละมา พี่เพิ่นสิมาเด้อ พี่ออดเพิ่นสิมา แต่นางอันนี้นะบัตรบ่ทันแหละค่ะ นางนี่นะคือสิเบิดสิทธิ์แล้ว บ่ทันแล้ว เอาอีกแล้วนะ บ่ทันหมู่จักเทื่อนางนี่นะ บ่ทันแล้วเอ้ย นอนบ่ตื่น บัตรเบิด บัตรนางเบิดเด้ บัตรนั่นน่ะยังบ่แล้วบ่ทั่วอยู่บ่ สิมี มันเบิดแต่ตัวใดไปเฮ็ด สมควรไปเฮ็ดแล้ว 5 เดือน เขาว่า 5 เดือนแล้วเขาก็บ่ให้ไปแล้ว เบิดตัวนั้นอ่ะ โอ้ บ่ได้เบิ่งตอนนั้น ก็เดี๋ยวว่าเว้าตั้งแต่พุ้นเนาะ เออ ก็เว้าตั้งแต่พุ้นแล้วเนาะ เดือนยาวไปกรุงเทพฯนะ แม่น คือเฒ่า คือเฒ่า คือมองแต่มันบ่มีเงินบ่ ไผ เจ๊สีนี่ อันนี้เจ๊ บ่ บัตรบ่ตายไปต่อให้เฮ็ดง่ายได๋ บัตรบ่ตายแล้วเนาะ เฮาเอาเล่มไป เล่มเก่าไปต่อโลดว่ามันบ่ได้ตาย เอ้า กินนี่น้อย ที่จะเฮ็ดมันอยู่แต่ มา มา พี่น้องเอ๋ย มันบ่ให้ กินข้าวลาบเป็ดนะคะ ขออนุญาตก่อน บ่เบิดแต่สร้างมัน สร้างก็ 6 เดือนแล้วมันบ่ให้ แต่ให้ก็ไปต่อล่ะ บ่ ถึงเขาเอาเล่มใหม่ไปเปลี่ยนนั่น มันให้เฮ็ดใหม่เลย คนเฒ่าทารกให้ไปกินนมนะ สูมันก็ผิดละวะเอ้ย นี่เอ้ย เอาขันหมากไปแน่นี่ไว้ กันก่อนไหม ขันหมากมา มาเด้อพี่น้องเอ้ย กินข้าวนำกัน เฮ้ย โดยสบายดีจ้าค่ะ บ๊ายบาย บ๊ายบาย ยังกลับมาทางนี้เด้อ หายใหญ่ได้ พี่น้อง หลังจากผูกแขนแล้ว จะค่ะ ก็ว่าสิไปวันอาทิตย์พี่น้อง เพราะว่ามื้อนี้เป็นวันศีลนะเจ้าค่ะ ว่าจะเริ่มไปวันอาทิตย์เจ้าค่ะ ไปพุ้นก็สิกักโตอยู่ในประมาณ 5 มื้อ แล้วก็หลังจากนั้นก็สิ กินแล้วไปล้างมือ สิเบิ่งอยู่ใน กลับบ้าน สถานะแบบนั้นนะ ว่าสิอยู่ได้เท่าไหร่นะเจ้าค่ะเนาะ ว่าอาทิตย์หรือ 2 อาทิตย์นะเจ้า ค่อยกลับมาใหม่ ค่อยมาตั้งต้นใหม่ นั่งใหม่ ลุกใหม่ อาจจะเปลี่ยนแปลงหรือจะเป็นหนักก็ยังบ่รู้นะเจ้าค่ะเนาะ รอติดตามต่อไปเด้อเจ้าค่ะเด้อ เอาเดี๋ยวโทรหา เงินจบกัน ไปใส่ยาทำมดแดงบ่ ไปยาทำมดแดงให้เด้อ ว่าผิดว่าใหม่เด้อค่ะ พูดผิดพูดใหม่เลยคำนี้ค่ะ เอา โซ่ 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 โอ้ย โซ่ ลาบเป็ดจ้ะพี่น้อง ลาบเป็ด แซ่บเด้ สวัสดีค่ะคุณเด้อ มาใหม่แม่ มาใหม่ เจ็บคอ เป็ดรวมเลย ยังโหลดไปรวม เอาออกกันชูเพื่อนเสียง เตียงละโต๊ะ เป็ดรวม สี่ โซ่ เหยียบ เป็ดรวมยา เป็ดรวมยา ก็ดีอยู่เลย แซ่บไป หิวข้าวบ่ได้กินมา 3 มื้อ เสียวกันเลย บ่ได้กินแล้ววันบ่ได้ออก ข้าวเพิ่นว่าแซ่บบ่เอ้ย แชทตั้งแต่ 7 โมงเช้า บัดนี้ยังบ่ได้อ่านเลย เสียวเพิ่นเสียว ไปปลูกกับ แต่ 7 โมงแต่เป็นเมื่อวานไหนยังบ่ได้อ่านเลย ปัดคอมัน โอ้ย อย่าเหยียบแก้ว ไปวันอาทิตย์ เพราะว่ามื้อนี้เป็นวันศีลนะ เจ็บคอ เขาจะไปส่ง บอกเจ้าพี่เลยว่าอยากไปส่ง เพราะว่าไปกับเป้าด้วย อยากได้ข้าวไปนำ ลืมไปใช้หลัก ได้ข้าวเลยมา ไปใช้ต่อ กล้วยใหญ่ เดี๋ยวว่ามาจะรับไปกลับมา กลับมาจะรับไปเขา ก็เดี๋ยวว่าสิไปหาไปแล้ว เป็นอาทิตย์แล้วแล้วมั้ง ปฏิบัติด้วยที่จะไปที่พูด เป็นเพิ่นเอามาเงินเดือน ไม่ใช่หน่อยเขาแบบเขาไม่ได้ก้าวเรื่องเพื่อนเนี่ย มันจะเดินก้าวเรื่องก็ต้องมีสติอย่างนี้นะ แบบสติไม่ได้ถามผู้ใด มันเป็นกระ มันจะอยู่คนละโลก เจ้าว่าสิขึ้นบ้านใหม่แล้วนั่งเบิ่งหาเจ้าว่าบ้านใหม่เจ้าอยู่ แต่บักกินไม่ได้ เพราะว่ามันอันนี้แล้ว ใส่กับแป้ง ลาเอาแป้งมา กินหลายครับ เจ็บคอ รถอันนั้นมาเมื่อเลย มันก็จะได้แล้วก็บ่ได้ก็คือ มันเดือดมันเดือด ตู้ใครวะ ใครจะได้ครอบครัวหรือว่าที่เขาอาจจะมาซื้อแต่ว่ามาหนักอะว่าจะเป็นของอันอายใหญ่เขา เจ็บคอข้างเดียวเนี่ยมันเจ็บแผล มัน อิ่มเลยล่ะค่ะ อิ่มเลยมะ กินเจ้าหน่อยพี่นะ มันเป็นข้อแดง ข้อแดงแม่ แดง ไป กวดเด้อ คอพิการ มันเป็นคอพิการ กินเย็น มันเคยเป็นนี่แหละ อันนี้กินข้าว มันคือสิมาเจ็บนี่ คอพิการเจ็บ มันคอแดงอ่ะ มันโอเคแล้วค่ะพี่น้องคะ อิ่มแล้วค่ะ วันนี้ก็มาผูกแขนนะคะ ส่งนางอำมาลาไปพุ้นละค่ะ สงบจิตสงบใจนะคะ ลม ๆ ไปนำลาวบ่เจ๊ ฮะ จะไปนำลาวบ่ นี่ นี่เอาเสื้อจะ ทั้งนี้นะ ถ้าทั้งได้ทั้งไปก็นะ ไปนะ ก็ไปบ่ได้ เก่าบ้านนั่งบ่แล้ว แล้วเก่าก็ว่าตะกี้ว่าสิไปเฮ็ดอันบัตรประชาชนกับยายนี่อยู่ปากซอง เปิดเฮ็ดอะไรเนี่ย เปิดแล้ว แล้วผมไป แต่ว่าบ่ได้อัน 60 พัน เท่าไหร่ แต่ว่าหลายกว่าหั่น ออนไลน์ก็บ่เป็นหยัง ข่อยไปแจ้งเสียซื่อ ๆ เห็นแล้ว เพราะว่านี่นะ โอเคแล้วค่ะพี่น้องคะ คลิปนี้ก็เก็บภาพบรรยากาศไว้ส่ำนี้แล้วนะคะ ข้าวก็อิ่มแล้วค่ะ นางข้าวก็ยังบ่อิ่ม ก็ให้นางแจกต่อไป สบายดีเด้อพี่น้องตา กดติดตามคลิปด้วยค่ะ